ও কইছিলাম, প্রশিক্ষণর মাস অইলো কুন মাস? ইয়াদ আছে নি আপনাইনতর? প্রশিক্ষণর মাস কুন মাস? রমজান মাস। মনো করিলাউক্কা ভাদো মাইয়া দিন। ভাদো মাইয়া দিন খুব ঠান্ডা থাকে তো। মাতইন না দেখি। না, ঠাটারি মার্কা গরম, রইদও উঠিছে ইদিন খুব টেম্পারেচার বাড়াইয়া। দুই ফরিবালা বন্দ থাকি আইছইন বাড়িত, কারেন্টও নাই, কুন্তা নাই, কারেন্ট গেছে গিয়া। আর ঘরো হামাইছইন, হামানির বাদে ঠান্ডা পানি আছিল আগর ফ্রিজো থোয়া, কারেন্ট নাই তো, দুয়ার আজাইল, লেম নিফাইল, জানালাও লাগাইল। রোজাদার বেটায় ফ্রিজ থাকি খুলিয়া যুদি তাকওয়া থাকে তে পানি পান করে নি? পান করে না। কয় না, কেউ না দেখলে দেখিলিবা কে? মাতো না দেখি। কেউ না দেখলে দেখিলিবা কে? আঙ্গাজ বিঙ্গাজ করিয়া কয় না, সূর্য না ডুবা পর্যন্ত পানি খাইতাম না। যুদি দুর্নীতিমুক্ত দেশ অইযিতো আমরার, তা অইলে আমরার দেশ আইজ শ্রীলঙ্কা, তুমার সিঙ্গাপুর থাকি আগুয়াই গেলো অনে। সিঙ্গাপুর থাকি আগুয়াই গেলো। কারণ বাংলাদেশর জমি যেলাখান উর্বর, ইলাখান উর্বর জমিন দুনিয়াত বহুত কম আছে, কিন্তু আমরারে দুর্নীতির করাল গ্রাসে ধ্বংস করি ফালাই দিলো। কথাখান ঠিক না বেঠিক? এই দুর্নীতিমুক্ত সমাজ গঠন করতাম আমরা চাই নি হকলে? সন্ত্রাসমুক্ত সমাজ গঠন করতাম আমরা চাই নি হকলে? সুদমুক্ত সমাজ গঠন করতাম চাই নি হকলে? আয়াতর এক টুকরা পড়ছি, ওমান ইয়াত্তাকিল্লাহ, যারা আল্লারে ডরায়, যারা কারে ডরায়? আল্লারে ডরায়। ইয়াজআল লাহু মাখরাজা, এরা বিপদো পড়লে আল্লায় উদ্ধার করিলায়। তর্জমা কইয়ার না, মোটামুটি নির্যাস কইয়ার। কারণ এখন তো এমন এক সময় আইছে নানি, মাত এখান মাতিতে হিসার বন্ধ করি মাতা লাগে। আর নায় ফুজির খানা বায় কুড়াল হারাই দি। মাতো না বা? আচ্ছা কইয়ার না মিছা কইয়ার? আল্লাহু আকবার। কও একবার আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। আল্লার ডর যুদি বন্দার বান্দির ভিতরে থাকে, তাইলে এই বন্দার বান্দিয়ে নাফরমানি কাম করতো পারবো নি? আল্লার ডর যুদি আল্লার বন্দার ভিতরে থাকে, তাইলে নীতিমালার পরিপন্থী কুনু কাম করতো পারবো নি? না। যুদি একটা পাও ফিসলি যায়, তে লগে লগে চকুর পানি ছাড়ি দিবো, আত্মসমর্পণ করি লইবো, আমার আল্লায় মাফ করি দিবো। তাইলে বুঝা গেলো, আল্লার ডর ভিতরে থাকলে নাফরমানি কাম আল্লার বন্দার বান্দিয়ে করতে ডরাই যায়। এই ডরখান ভিতরে পয়দা করবার লাগি আমার আল্লায় 12 মাসর মাঝে এক মাস দিছে প্রশিক্ষণ দিবার লাগি। জোরে কউক্কা সুবহানাল্লাহ। ভিতরে ডরখান পয়দা করবার প্রশিক্ষণর লাগি আমার আল্লায় 12 মাসর মাঝে এক মাস দিছে, যে মাসর নাম অইলো রোজা মাস। যে মাসর নাম কিতা? রোজা মাস। আল্লায় কুরআনো বয়ান দিছে নানি, ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস সিয়াম কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন, লাআল্লাকুম তাত্তাকুন, লাআল্লাকুম তাত্তাকুন। তাইলে তুমরা মুত্তাকি বনি দিবায়, পরহেজগার বনি দিবায়, খুদাভীরু বনি দিবায়, আল্লাহওয়ালা বনি দিবায়। তুমরার ভিতরে আল্লার ডর আর ভয় পয়দা অইছে। এখন যুদি একজন মানষর ভিতরে আল্লার ডর থাকে, মনো করি লউক্কা একজন সরকারি অফিসার, এখন তার টেবিলো ফাইল গেছে, তারে সরকারে বেতন দের 15,000 টেকা, নায় 20,000 টেকা। তার কাম অইলো এই ডিপার্টমেন্টর কুন্তা তার টেবিলো আইলে অখনাইন হে দেখিয়া যুদি দেখে কাগজপত্র ঠিক আছে, হে সই করিয়া ফাইলটা ছাড়িয়া দিলাইতো। এখন যুদি তার ভিতরে আল্লার ডর থাকে না, তে বাড়ছাইবো ডয়ারো কাম হামাইতো। মাতো না, মাতো না। আমরার তো অবস্থা অলা নায়নি, অফিসো গেলায়, যাবার বাদে, ইয়া আল্লাহ, যত সময় পর্যন্ত কাম এগু টেবিলর তলে দি দিছো না, ফাইল আটে না। কারণ কিতা? ই মানুষটার ভিতরে আল্লার ডর নাই। আল্লার ডর যুদি থাকতো তে কইলো নে, আমারে তো সরকারে বেতন দের অউ কামর লাগিয়া, অতএব ই ফাইল দেখিয়ার ইখানর হকলতা ঠিকঠাক আছে, এখন আমি দস্তখত দিয়া ফাইলটা ছাড়ি দেই। এখন কাম যে এক্সট্রা যেগু ঢুকায়, ইগুর কারণে হে আল্লার আদালতো ধরা খাইবো নি না খাইতো নায়? মাতো না, খাইবো নি না খাইতো নায়? আর আল্লার ধরা যেটা, হায় রে হায়, لا يوثق وثاقه أحد، لا يعذب عذابه أحد। একবার কউন আল্লাহু আকবার। আল্লাহর গেরেফতারি যেটা, পাকড়াও যেটা, ইটা থাকিয়া ফাঁক ফুকর বার করিয়া ছুটিয়া যাইবার কুনু উপায়। আইজ আমরার দেশ স্বাধীন বাংলাদেশ, ইলাখান মালয়েশিয়া তো স্বাধীন অইছে কিনা না? আমরার আগে না পরে? পরে। মাতো না দেখি। পরে। পরে। কিন্তু আমরার দেশ থাকি মানুষ অকল মালয়েশিয়াত গিয়া বিদেশ চাকরি কররা নি না না? অথবা কররা নি না না? আমরার দেশ আগুয়াইতো পারে না, আর হিতা দেশ অত আগুয়ায় কিলা? বুলে, তে হিতার মাঝে অত দুর্নীতি, অত দুর্নীতি নাই। হায় রে হায়, ইতাও বাঙালি যেবায় যাইন যন্ত্রণা করইন, কউক্কা সুবহানাল্লাহ। সৌদি আরবো যেইন তাইন 77-ত গেছইন মাতাইয়া দেখো, যেইন তাইন 70-ত গেছইন মাতাইয়া দেখো, হি সময় তারা কেউররে গ্রেফতার করলে অউ টেঙ্গে আর টেবুলে বান্ধিয়া থইয়া যাইতো, কইতো, "তুই নু থাক, আরগু ধরি গিয়া।" ইখান বুধও পাইতো না যে হে খুলিয়া যাইবো। সুবহানাল্লাহ। আল্লায় চিন দিয়া থইয়া যাইতো, "তুই নু বাইস, আমি হগুরে ধরি গিয়া।" তারার খেয়ালো না যে তারে বন্দি করিয়া অনো থইছে, হে কুনু বারইছে। সুবহানাল্লাহ। যেমনে বাঙালি গিয়া হামাইছইন, এখন তুমার জেলর ভিতরে হারাইয়াও সামালতো পারে না। ঠিক না বেঠিক? বাঙালি জঞ্জালি, বাঙালি কিতা? জঞ্জালি, হায় রে হায়। অতা জঞ্জাল মুক্ত অইয়া আমরা বালা মানুষ বনতাম চাই না নি? অউ বালা মানুষ বনতে অইলে কলবো যেটা জঙ্গার লাগছে গুনার, অটার থাকি পরিষ্কার করতাম অইবো। আর অনো আল্লার খৌফ আর ডর পয়দা করতাম অইবো। কারণ যত নবী রসুল আল্লায় এই দুনিয়াত পাঠাইছইন, ই নবী রসুলে আইয়া মানষর পিছনে যেন মেহনত করছইন, টার্গেট আছিল কুন জাগা? আতও নাই, পাও নাই, কানও নাই, নাকও নাই, টার্গেট আছিল কলব। টার্গেট কিতা? কলব। টার্গেট কিতা? কলব। যেউ যে কাম করে তার একটা টার্গেট থাকে না নি? নবী রসুলে যেন আইয়া বন্দাবান্দির পিছনে মেহনত করছইন, টার্গেট আছিল কলব। অউ কলবর মধ্যে যুদি আল্লার খৌফ আর ডর পয়দা করি দিলায়, এর কারণে তো নবীজিয়ে ফরমাইন, "ألا إن في الجسد مضغة، إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب، ألا وهي القلب।" এর কারণে দিলর পিছনে তারা মেহনত করতা গিয়া। উমর রাদিয়াল্লাহু তাআলা আনহু নেঙ্গা তরবারি লইয়া আল্লার রসুলর মাথা মুবারকরে দ্বিখণ্ডিত করার জন্য বড়িত থাকিয়া রওয়ানা দিছইন। আর যেমনে কোরআনর সংস্পর্শে আইয়া নবীজির কান্দা লইয়া কলিমা পড়িয়া মুসলমান অইছইন, মুসলমান অওয়ার বাদে উমরর আগে আছিল আত দুখান, এখন চাইরখান অইগেছে। মাতো না, না। আত যেলা দুখান আছিল, অলা রইছইন না, না। যে উমর জাহান্নামী আছলা, অইগেলা বেহেশতি। পরিবর্তনটা কুন জাগাত অইছে? কলব। কুন জাগাত? কলব। 3.5 হাত বডির রাজধানী অইলো কলব। 3.5 হাত বডির রাজধানী অইলো কলব। অখান যে নিয়ন্ত্রণ করবো, অউ এর লাখান ই 3.5 হাত বডির পরিচালনা অইবো। আমরার তো 3.5 হাত বডির রাজধানী কলব যেটা, ইটা নিয়ন্ত্রণ করের মিস্টার ইবলিসে। ইগু অইলো মুতাকাব্বির, ইগু অইলো তকব্বুরি করনেওয়ালা, যার কারণে তো আমার আল্লায় কোরআন শরীফো তো বয়ান দিছে না নি, "أبى واستكبر، أبى واستكبر، أبى واستكبر।" আল্লাহ, তুমি মাবুদে আমরারে ইতা বেমার থাকি হেফাজত করো। اللهم اجعلني في عيني صغيرا وفي أعين الناس كبيرا। হকলে একবার আমিন কও চাই। اللهم اجعلني في عيني صغيرا وفي أعين الناس كبيرا। হায় রে হায়। তো কইছিলাম, যুদি দুর্নীতিমুক্ত দেশ অইযিতো আমরার, তা অইলে আমরার দেশ আইজ শ্রীলঙ্কা, তুমার সিঙ্গাপুর থাকি আগুয়াই গেলো অনে, সিঙ্গাপুর থাকি আগুয়াই গেলো। কারণ বাংলাদেশর জমি যেলাখান উর্বর, ইলাখান উর্বর জমিন দুনিয়াত বহুত কম আছে, কিন্তু আমরারে দুর্নীতির করাল গ্রাসে ধ্বংস করি ফালাই দিলো। কথাখান ঠিক না বেঠিক? এই দুর্নীতিমুক্ত সমাজ গঠন করতাম আমরা চাইনি হকলে? সন্ত্রাসমুক্ত সমাজ গঠন করতাম আমরা চাইনি হকলে? সুদমুক্ত সমাজ গঠন করতাম চাইনি হকলে? তা অইলে আমরা খালি ঘুমাইলে অইবো নি? মাতউক্কা, কাম করা লাগবো, সময় মতো কাম করা লাগবো। মাতো না, সময় মতো কাম করা লাগবো। রাজি আছইন তো? কতজন রাজি দেখি আত তুলো মারি চাই। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম, দ্বীনে ইসলাম। অউ কইছিলাম, প্রশিক্ষণর মাস অইলো কুন মাস? ইয়াদ আছে নি আপনাইনতর? প্রশিক্ষণর মাস কুন মাস? রমজান মাস। মনো করি লউক্কা ভাদো মাইয়া দিন। ভাদো মাইয়া দিন খুব ঠান্ডা থাকে তো। মাতইন না দেখি। না, ঠাঠারি মার্কা গরম, রইদও উঠিছে ইদিন খুব টেম্পারেচার বাড়াইয়া। দুই ফরিবালা বন্দ থাকি আইছইন বাড়িত, কারেন্টও নাই, কুন্তা নাই, কারেন্ট গেছে গিয়া। আর ঘরো হামাইছইন, হামানির বাদে ঠান্ডা পানি আছিল আগর ফ্রিজো, তোয়া কারেন্ট নাই তো, দুয়ার আজাইল, লেম নিফাইল, জানালাও লাগাইল। রোজাদার বেটায় ফ্রিজ থাকি খুলিয়া যুদি তাকওয়া থাকে তে পানি পান করে নি? পান করে না। কয় না, কেউ না দেখলে দেখিলিবা কে? মাতো না দেখি। কেউ না দেখলে দেখিলিবা কে? আঙ্গাজ বিঙ্গাজ করিয়া কয় না, সূর্য না ডুবা পর্যন্ত পানি খাইতাম না। চাইলে হে ঘরর ভিতরে পানি খাইতো পারে, খানা খাইতো পারে, ইলা ব্যবস্থাপত্র তার হকলতা আছে। এর বাদে খায় না, কারে ডরাইয়া? আরো জুরে কও না, কারে ডরাইয়া? রোজা মাস বাদে আল্লাহ থাকইন নি? মাতো না দেখি। থাকইন নি? হউ যে ট্রেনিং দিছে, বুলে, "তে আমি এখন যেন খাইয়ার, খাই যুদি পানি অথবা খানি, দিনের বেলায় রোজা মাস কেউ না দেখলে দেখিলিবা কে?" অউ কথাখান যুদি তার ভিতরে রাখিলায়, তা অইলে রোজা মাস যাওয়ার বাদে যুদি চুরিত যাওয়াত লাগে, আন্দাইর রাইত, কয় কেউ দেখরা না, চুরি করিলাই, অউ সময় তার ভিতরে আইবো, "না রে, কেউ না দেখলে দেখিলিরা কে?" আরো জুরে কও না, কে? আল্লাহ। ইয়া আল্লাহ, আইছে তুমার অফিসো, আর দরজা তুমার লাগাইল, এসি রুমো ফিট করা, এসি লাগাইল থাকলে দুয়ার আজাইল থাকে না খুলা থাকে বা? মাতো না, আজাইল থাকে না খুলা থাকে? ই রুমো হকল হামাইবারও অর্ডার নাই। এখন অফিসারর কাছে গেছইন তুমার একজন মানুষ, তার কাম লইয়া দরজা লাগাইল, জানালা লাগাইল, ভেন্টিলেটর লাগাইল, হকলতা লাগাইল। ই সময় ফাইল ইটাত দস্তখত দিলাইলে 5 লাখ টেকা পাইলার। ই সময় হে কয় রে, ফাইল দস্তখত দিয়ার 5 লাখ লইলিমু, কেউ তো দেখের না, ই বেটাটাইন থাকি টেকা লইতে দেখিলাইবা কে? আরো জুরে কও না, কে? আল্লাহ। অলাখান আল্লার ডর ভয়ওয়ালা মানুষ যুদি জাগায় জাগায় আমরার দেশো খালি পৌঁছি যাইতা, তা অইলে আমরার দেশো দুর্নীতি থাকলো না অনে, ঠিক না বেঠিক? আমরার দেশ আগাইয়া গেলো গি অনে। আইজ অত পিছনে কেনে, অউ যে শেওলা জকিগঞ্জ রাস্তা, হায় রে হায়, কতবার এর আগে কাম অইছে না নি? অউ কামখানাইন যুদি পর্যাপ্ত পরিমাণ কাম অইতো, তা অইলে আরো কিছুদিন গেলো অনে, ঠিক না বেঠিক? ইয়া আল্লাহ, কুনুমতে লেফিয়া কাম শেষ। বুলে, তে আমি আমার পয়সাগুন যেবো হারাইবার লাইন যুদি করিলাই, তে আর যেছা মরিয়া যায় না, যেছতা অই যাক। ইতা আমরার দেশো আছে নি না নাই? আছে নি না নাই? আর আরোগ্র মানুষ বার অই যাইন মাঝে মাঝে, বুলে, তে এইনতাইন এবার ইতা মাতিতা কেনে, আমরা আমরার জেব ভরতাম, ই ফাতারে ইতায় মাতি থাকে। বেটায় করলো বালা কাম, কইলো রে বা কামখানাইন কামো লাখান করো। এখন অখান করার বাদে হে বনি যায় অপরাধী, ই মাত ইখান মাততো কেনে? ইতা কউক্কা চাইন, সত্যিকারের যেতা মানষর ভিতরে আল্লার ডর ভয় আছে, অতায় কররা, না যেতার ভিতরে ডর ভয় নাই, অতায় কররা? মাতো না। তাইলে আমরা চাই সব সেক্টরো যুদি দিনদার মানুষ অকল গিয়া পৌঁছি যায়, আমরার দেশো দুর্নীতি থাকতো নায়, দেশ অনায়াসে সামনের দিকে আগাইয়া যাইবো। আমরার দেশর খনিজ সম্পদ, সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। আমরার দেশো যে সম্পদ আল্লায় মাটির নিচে রাখিয়া থইছে, হায় রে হায়, হায় রে হায়। ইতা যুদি নিয়মতান্ত্রিকভাবে উঠানি অয়, আর অতার থাকি জাকাত যেগুলা আয়, অগুলা তা যুদি খালি গরিব অকলর মাঝে বন্টন করিয়া দেওয়াত লাগি যায়, তাইলে বাংলাদেশো গরিব থাকতা নায়, বাংলাদেশো গরিব থাকতা নায়। আল্লায় ইতা নিয়ামত দিছে, কিন্তু আমরা নিয়মতান্ত্রিকভাবে ইতারে আহরণ করবার ব্যবস্থা করতাম পারিয়ার না। আর না করার পিছনে, না পারার পিছনে কারণ যেগুলা আছে, এর মাঝে থাকি অন্যতম একটা কারণ অইলো দুর্নীতি। অন্যতম কারণ কিতা? দুর্নীতি। এই দুর্নীতির করাল গ্রাসে আমরারে নিমজ্জিত করিলাইছে। ইতার থাকি আমরা বারইয়া আইতাম অইবো। আল্লার ডর আর ভয় আমরার ভিতরে ঢুকাইতাম অইবো। আল্লার ডর আর ভয় ভিতরে ঢুকাইতে অইলে কিলা ঢুকাইবা? অউ তিনটা সুরত বয়ান করি দিছইন। مراقبة علم الله تعالى وهو أحاط بكل شيء علما لا يخفى عليه شيء في الأرض ولا في السماء وما تسقط من ورقة إلا يعلمها ولا حبة في ظلمات الأرض ولا رطب ولا يابس إلا في كتاب مبين। একবার কউক্কা আল্লাহু আকবার। 1 নম্বর, তর্জমাত যাইতাম নায়, তর্জমাত যাইবার ফুরসতও নাই, খালি আরবি অউ সিস্টেম তিনোটা কইয়াউ কথা ইতি টানার দিকে যাইয়ার গিয়া। 2 নম্বর সিস্টেম অইলো ভিতরে ডর ভয় ঢুকাইবার, فكر الموت والآخرة، فكر الموت والآخرة। আল্লার বন্দার বান্দিয়ে যুদি মউতর ফিকির লাগাই দে, আল্লার বন্দার বান্দিয়ে যুদি তুমার কবরর ফিকির আরম্ভ করি দে, তার ভিতরে ডর হামাইবো না না? মাতো না, মাতো না, ডর হামাইবো। আর 3 নম্বর যেটা, এটা অইলো সুহবতুল আউলিয়া ওয়াল আতকিয়া, আল্লাহওয়ালা মানুষর সুহবত এখতিয়ার করা, আল্লাহওয়ালা মানুষর সান্নিধ্য লাভ করা। যদি আল্লাহওয়ালা মানুষর সান্নিধ্য লাভ করিলায়, তাইলে আস্তে আস্তে ই মানুষটা আল্লাহওয়ালা বনিযিবো। কউক্কা সুবহানাল্লাহ। বরফর কান্দা লইলে গরম লাগে না ঠান্ডা লাগে? মাতইন না দেখি। বরফর কান্দা লইলে গরম না ঠান্ডা লাগে? আর আগ্নির কান্দা লইলে গরম লাগে না ঠান্ডা লাগে? গরম লাগে, অস্বীকার করবার কুনু উপায় নাই। অলাখান আমরা যুদি তাকওয়াওয়ালা মানুষর কান্দা লইতাম পারি, এরার লগে খাতির লাগাইতাম পারি, এরার লগে সম্পর্ক লাগাইতাম পারি, তে আস্তে আস্তে তার আসরটা আমার উপরে পড়বো, আর আমি আস্তে আস্তে মুত্তাকি বনি যাইমু। কউক্কা সুবহানাল্লাহ। এর কারণে আমরা তাকওয়া অর্জন করতাম। তাকওয়া অইলো রে ভাই সবচেয়ে বড় হেকমত। নবীজি ফরমাইন, হেকমতর মাথা, জ্ঞান বিজ্ঞানর মাথা, তাকওয়াল্লাহি রাসু কুল্লি হিকমা। কও আল্লাহু আকবার। এই তাকওয়া কিভাবে অর্জন করতে অয়? বুলে, তে আল্লাহর হুকুম নবীর তরিকা মোতাবিক চলা যুদি আরম্ভ করি দে। এখন আল্লাহর হুকুম নবীর তরিকা মোতাবিক চলা ইখান হিকতাম কিলা? বুলে, তে অতা দিনি দরসগাহ অকলর কান্দা লইলে, অতায় মানুষরে কোরআন হাদিসর জ্ঞান ঢুকাইয়া দেইন, আর এই মোতাবিক আমল করি করি আল্লাহর বন্দা আল্লাহওয়ালা বনি যাইতো পারে। কউক্কা সুবহানাল্লাহ। এর কারণে আমরা এই দিনি দরসগার খেদমত করতে সব রাজি আছি না নি? রাজি আছি না নি?